โอ้โห นี่ หม่ำเนื้อแน่นๆ นะครับ ลูกโดดใส่เลย กำลังพอดีกินเลย ตึง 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 Hello everyone everywhere สวัสดีครับทุกคนนะครับ จากลูกสามแม่จิมไม่เที่ยว มาพี่น้อง มีแนวแซ่บๆ มาฝากพี่ตาน้อง อีกคือเก่าครับ เอ้า คนมักหม่ำนี่ มาอีกแล้วครับ โอ้โห อ่ะ พี่น้อง หม่ำยักษ์กับลุงอ้วนอีก เนาะ เฮ็ดจั่งใดได้คนมัก นี่พี่น้อง โอ้โห นี่ หม่ำเนื้อแน่นๆ นะครับ มา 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 แซ่บๆ นำกัน ขาดบ่ได้ครับ ลูกโดด กระเทียม อ่ะ แล้วก็ข้าวเหนียวฮ้อนๆ พี่น้อง นี่ มา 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 โอ้โห ของแซ่บมาอีกแล้ว นี่ครับ ลูกโดดใส่เลย เนี่ย กำลังพอดีกินเลย ทีมงานอ้วน พี่น้อง เนื้อแน่นๆ เหมือนเดิม อ่ะ บางคนก็ถามว่าหม่ำคือหยัง หม่ำก็คล้ายๆ ไส้กรอกนี่ครับ จากการทำใส่วัตถุดิบบ่คือกัน เสียงตัวเล็ก เดี๋ยวก่อนครับ เดี๋ยวก่อนครับ ถ่ายคลิปก่อน ไม่ดึงนะลูก ไม่ดึงนะ ไม่เอา ไม่เอา อ่ะ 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 พี่น้อง ลุยต่อ ของมัก กินดุแหน่จักหน่อยพี่น้อง หอม หาข้าวหาน้ำมากินกันพี่น้อง แซ่บแฮง โอ้ พี่น้อง เนื้อแน่นแฮงครับ เอา แดดกำลังแซมๆ ไล่หนาหัวไหมเนาะ มาฝากพี่ตอนน้องนะครับเนาะ มันเข้ากันดีพี่น้อง ทั้งลูกโดด ทั้งกระเทียม ข้าวเหนียวฮ้อน บรรยากาศอะกำลังแซมๆ แดดร้อน แซ่บแฮงพี่น้อง เอา เดี๋ยวรู้ว่าเราต่อครับ เอา พี่น้อง มื้อนี้ โอ้ สุดเท่านั้นครับ สำหรับมื้อนี้ หม่ำยักษ์ครับ นี่ หม่ำเนื้อแน่นๆ นะครับเนาะ หม่ำคล้ายๆ ไส้กรอกอีสานนะครับ แต่ว่าวัตถุดิบ กรรมวิธีอาจจะเฮ็ดบ่คือกันกับไส้กรอกปานใดนะครับ เน้นเนื้อแน่นๆ นะครับ อ้าว ผู้ใดสนใจก็ทักไปในแชทของลุงอ้วนด้วยครับเด้อ อ่ะ สำหรับมื้อนี้ก็เอามาฝากแค่นี้แหละครับ กับบรรยากาศงามๆ คือเก่า นี่ ผู้ใดมาคลิปนี้ก็ฝากกดไลค์กดแชร์ให้ลุงอ้วนด้วยนะครับ เดี๋ยวคลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ ปูนปูน